হচ্ছে, এটা কিন্তু খুবই দুঃখজনক। কারণ আসলে এখন শীত মৌসুম, শুকনা মৌসুম, কিন্তু বৃষ্টি মাত্র কয়দিন আগেই শেষ হয়েছে, আবার গত কয়দিন আগে বৃষ্টি দিয়েছে, আজও বৃষ্টি দিচ্ছে। তো এই শীত মৌসুমে বৃষ্টি হচ্ছে, এর কারণটি আসলে বুঝতে পারি নাই। এখন বৃষ্টির সময় আছে কিনা সেটা আমি জানি না, তবে এরকম শীতের সিজনে বৃষ্টি দেখি নাই। দীর্ঘ কয়েক মাস পর কিন্তু বৃষ্টি দেখেছিলাম। তো আজকে এই মুহূর্তে আছি টুকের বাজারে। আপনারা জানেন যে আজকে সন্ধ্যার মুহূর্তে আমরা ছিলাম লালবাজারে, লালবাজারের বিশাল একটি ভিডিও দিয়েছি। এই মুহূর্তে টুকের বাজারে আছি। টুকের বাজারে এই যে স্বাগতম মিট হাউস এবং মাছ বাজার, মাংস এবং মাছ বাজারের কিছু পরিবর্তন বা দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করব। এই মুহূর্তে এখানে দুটি গরু আছে, এই গরুগুলো সম্ভবত আগামীকাল সকালে জবাই করা হবে। তো এই গরুগুলো একটু দেখেন, এখানে কোনো রোগবালাই আছে কিনা, বা গরুগুলো দেখতে সুন্দর না ভালো না খারাপ, দেশি না বিদেশি, এগুলো একটু দেখেন। এই যে দেখছেন, এই দুটি গরু, গরু কোন সময় জবাই অইবো? সকাল 7টাত নি? গরুগুলা দেশি না বিদেশি? দেশি। দেশি গরু, রোগ আছে নি বেমার উমার? জি না, জি না, জি না। চমৎকার গরু, বালা গরু, বালা গরু। কয়টা জবাই অয় ডেইলি? ডেইলি আমরা তিন চারটা জবাই করি। মানে দেশি গরু? জি, দেশি। দেশি গরু। তো যাই হোক, কালকে যদি বালা গরু, সুন্দর গরুর মাংস খাইতা চাইন, তাই ওকা কত করি কেজি বেচরা? 600 টাকা। 600 টাকা নি কেজি? যাই হোক, 600 টাকা কেজি, দাম বাড়ি গেল না কিতা গরু? জি, গরু তো বর্ডার বন্ধ হওয়ার দাম বাড়ছে। বর্ডার বন্ধ হওয়ার দাম বাড়ছে। কোন দিন বন্ধ হইছে বর্ডার? বর্ডার তো আজকে 4-5 বছর ধরে বন্ধ। ও দাম বাড়ের আস্তে আস্তে। আচ্ছা, আচ্ছা। তো কাস্টমার আইলে বালা মাংস পাইবা নি? জি, জি। আচ্ছা, লগে আর অখন জিগাইলে মেঘ দেখে না অখন? মেঘ দেখে না, এটা আল্লাহর কৃপা। অখন মেঘর সিজন নি? না। সিজন নাই নি? তে তো মেঘর না নি? জি। তো যাই হোক, স্বাগতম মিট হাউস, যেটা থেকে আমরা প্রায় আপনাদেরকে ভিডিও দিয়ে থাকি। তো আজকে আরেকটি ভিডিও দিলাম যে দুটি গরু অলরেডি রেডি করা আছে, কাল সকাল 7টায় জবাই করা হবে। আপনারা যদি রক্ত দেখে মাংস কিনতে চান, তাহলে চলে আসতে পারেন 7টায়, অথবা আপনারা এখান থেকে আপনাদের পছন্দের মাংসগুলো নিয়ে যেতে পারেন 600 টাকা করে কেজি। তারা যেভাবে বলে দিবেন, ষাঁড় গরু, এগুলো ষাঁড় গরু, বিশাল গরু। তো যেভাবে তারা বলে দিবেন, সেভাবেই মাংস পাবেন, ঠিক আছে? তো এখন আমরা একটু মাছ বাজার দেখাই, কিতা কইন? তো এই যে বৃষ্টি হচ্ছে, আপনারা দেখেন, পুটুর পুটুর ঝুনুর জানুর, ঝুনুর জানুর বৃষ্টি হচ্ছে। আমরা বৃষ্টির কিছু দৃশ্য দেখাচ্ছি আজকে আপনাদেরকে, আশা করি আপনাদের ভালো লাগবে। সবাই ভালো থাকবেন। তো মুরগির দাম, মুরগির দাম বাড়ছে নি বা? মুরগির দাম বাড়ছে নি? কত করি সাদাটা? এটা হচ্ছে মায়ের দোয়া পোলট্রি ফার্ম। এটা মায়ের দোয়া পোলট্রি ফার্ম, 175 টাকা মুরগির কেজি। আপনারা মায়ের দোয়া পোলট্রি ফার্ম থেকে নিতে পারেন আপনার পছন্দের মুরগগুলো, এবং এখানে সঠিক মাপ পাবেন, মাপে কোনো ভুল নেই। আছে নি ভুল? ডিজিটাল পাল্লা আছে সামনে, আপনারা কোনো কারচুপি নেই, আপনারা এখান থেকে নিতে পারেন। মাংস মুরগ একসাথে পাবেন, ভালো ভালো দোকান আছে, পুরনো ব্যবসায়ী হচ্ছেন এরা। মেঘ দেয় কিতা লাগি অখন? বৃষ্টি দেয়, এটা আল্লাহর সৃষ্টি। অখন মেঘর সিজন নি? না, মেঘর সিজন নাই। মেঘর সিজন নাই। তো মূল কথা হচ্ছে বৃষ্টি হচ্ছে, বৃষ্টি কয়েকদিন থেকে ধারাবাহিকভাবে বৃষ্টি হচ্ছে, এটা আসলে অনেক কষ্টের, কারণ বৃষ্টি হবার কথা না, তারপরও বৃষ্টি হচ্ছে। তো প্রিয় দর্শক, আমরা আপনাদেরকে আজকের যে ভিডিও দিচ্ছি, আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে এখানে ডিমের আড়ত, এই যে দেখেন ডিম আর ডিম, প্রচুর ডিম। ডিম কত করি অখন? ডিম কত? কত? পাইকারি না নিবে 32 না কিতা? পাইকারি বেচো নি না কিতা? খুচরা পাইকারি 32 টাকা ডিম। অনেকগুলো ডিম আছে এখানে, আপনারা দেখেন। এই যে একসাথে ডিম, মুরগ সব কিন্তু পাচ্ছেন এখানেই, একসাথে আছে। 32 টাকা হচ্ছে লাল মুরগের ডিম। আঁশ কত আঁশ? আর ফাকি? ফাকি 10 টাকা, আঁশ 55 টাকা। প্রচুর ডিম আছে তাদের। তা আমরা মুরগের দাম তো বেশি, এখন করবা কিতা? মুরগ নু শর্ট মারিচ্ছে। মুরগের দাম বেশি, মুরগ শর্ট দিয়েছে। তো আমরা আইরাম আমি। তো এই যে গরুগুলো জবো হচ্ছে, জবো হবে সকালবেলায়। আপনারা দেখেন এই স্বাগতম মিট হাউস এখানে। এই বৃষ্টির মধ্যে কিতা অবস্থা? নিতানি মাংস উংস? মাংস নিতানি? ও, মেঘর লাগি আটকে যায়নি। ঠিক আছে, ঠিক আছে। মেঘ অয় এখানেতে? মেঘ কিতার লাগি অয়? এখন তো মেঘর সিজন নাই, তারপরেও মেঘর। রাস্তা রাস্তা হয়ে গেছে রানি। ও তো রাস্তাঘাট ভিজি গেছে মেঘে, জানো? আর এরা বড় এতিমর লাখান বইছইন কিতার লাগি বুঝতে পারলাম না। এতিমর লাখান বইলা কারণ কিতা? বিকেন না নি? ইস রে, কি কলিজার টুকরা লাখান মাছ। কত সুন্দর মাছ, ঠান্ডা আনি না, এমনিও বিকেন না। কাস্টমার আইলে। যাই হোক। হ্যাঁ? অখন অস্তা মাছ, না নি? অয়। কুনানো? কুনানো গো? কিতা তুমি ইবা নাকাউকা লাগাইল কেনে? ইতা ছাড়া এবলা। ভালা আছো? মেঘ দেয় কেনে? এখন মেঘর সিজন নি? আচ্ছা নি। কাস্টমার এখন আইতো কিলা 12টার সময়, খাই লইবো নে। মাছ এখন বরফ লাগাই রাখি দিও। অয়। যাই হোক, বাজারের অবস্থা খুবই খারাপ তারার। মেঘ দেয় কেনে? আচ্ছা নি। কিতা এখন ও টাইমে মেঘ, এখন তো মেঘর সিজন নায়। সিজন অইবো কিলা? ঠান্ডা পড়িয়া আর যার পড়তো কোন দিন? ও হুনো, ও হুনো, আমার মনে ঠান্ডা পড়তো। হায় হায়, এই যে মেঘ দেওয়ার কারণে এখন বিদ্যুৎও চলে গেছে, অন্ধকার হয়ে গেছে সব, দেখছেন? বড় ইলিশ আর বড় রৌ আছে, আইয়ন জানো। আন্দার গুন্দার সস্তা দামে লাগি গেছে, পানির দামে। ডিসকাউন্ট আছে নি? ডিসেম্বর, 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট চলে টুকু বাজার মাছর। কইতে কারেন্ট আইবো নি না লেট অইবো? জেনারেটর আছে নি? লাগাও বা, লাগাও, জেনারেটর লাগাও। পকেট উকেট সাবধান, আন্দার অই গেছে, পকেট সাবধান। হ্যাঁ? এ, ক, ক, পকেট সাবধান, ক। কবে তো দেখা যার না। পকেট সাবধান, মোবাইল সাবধান। 10 কেজি রৌ আছে, 400 টাকা কেজি। 10 কেজি রৌ, 10 কেজি রৌ আর 400 টাকা কেজি নি? কত অস্তা লাগি গেছে ভাই? ও, মুখেদি মারো রে বাবা, মুখেদি মারো, দেখি দে। ও, মুখেদি মারো রে বাবা, দি। এগু মানুষ দেখাই কমপক্ষে আন্দারির মাঝে। পকেট সাবধান আছে নি? পকেট ঠিক আছে নি? কুনটা কইলাও আন্দারির মাঝে? মানি ব্যাগ দেখাও ভাই। আমার টেকা দেওয়া লাগতো না, দূর, টেকা দেওয়া লাগতো না। টেকা দিও না, দূর। দেখো যাই ওলা, টেকা পাবার মানে। এ, আইছে রে বো। ও, হবড়া দিরাইন টেকা। আমি কই, আমার দিরাইন। উফ, কারেন্টর ভোল্ট আছে রে বো। ফাটাফাটি লাগের আজকে। আজকে লালবাজার ভিডিও করছি, যে মোটা মোটা মাছ আইন। ফাড়িয়া আম্বর কানা। যে সুন্দর সুন্দর মাছ লালবাজার। সুন্দর মাছ আছে, এখন রাইত অই গেছে, আল্লায় খুলি আটাইলিছো। যাই হোক, মেঘ দেখে নে। ঠান্ডা পড়তো হইনি। কিতার সভাপতি? হ্যাঁ। এন কিতার সভাপতি? দূর। বারো বিচার লাগাই আরো 14টা। যাই হোক, ঐতিহ্যবাহী টুকর বাজারর মাছ এবং গরুর মাংস। গরু দুইটা তরতাজা গরু দেখছো নি, কিলা জবো অইবো। ফুতাইয়াও জবো করলিবো এরা। হয়, হয়। 600 টাকা কেজি গরুর মাংস, মুরগর কেজি 175 টাকা। দেও বাড়ে। আর মাছর কেজি 150 টাকা। কুনটা খাইতায়? মাছ খালি খাও, খালি মাছ খাও। বস্তা মাছ লাগি গেছে। কিতা গো, দূর, কিতা রে বো? কিতা খবর গো? মাথা বান্ধা কেনে? এনে মারিতে আইছো নি? মারিতে আইছো নি কেনে? ঠান্ডা, ঠান্ডা মাথা খান গুতাই, মাথা বান্ধছো কেনে? লাগের ক্ষেত থাকি আইছো উঠিয়া। কিতা খবর ভাই সাব? চলের তো? চলের নি? কারে মাতাইতাম? গরিবপুর থাকি নি? বিয়াতি না বিয়াতি জিগাও। বিয়াতি। তুমি জিগাও। বিয়াতি না বিয়াতি? আবিয়াতি নি? তে তো কন্যা দেখা, তে কন্যা দেখা লাগবো। আইছো না আরেকজন আছে। বাবা দিতা করি, বাবা দিলা এনে, বালা সুন্দর মাতি আর বেড়া লাগাইলা এনে। ভাই সাব রে, তুমরার কুনটাত শান্তি নাই, যে ভাই মাতবায় ভাই খালি বাবা দেও। সুন্দর এখান কইলাম। কিতা কইলায় তুমি? পুরো এখান করছো। ভাই, তুমারে তো মাতাইছি না, মাতাইছি বেটারে, তুমি দিলাইলা বাবাত। ডাইনাত দিলে আরাম পাইলাম মানে, বাবাত দিয়া বেড়া লাগাইলা। এখান কইলাম সুন্দর। মুরব্বির মাতর একটা মুড আছিল, মুডটা নষ্ট করিল্লায়। কিতা কবা? হ্যাঁ? আপনি বাদলির দিনও আইলা এখানে বাজারো। ও মেঘর লাগি ভিডিও কররাম। ও মেঘর লাগি ভিডিও কররাম। মেঘ কেনে দিল অখন? দাম বেশি কিলা, দাম কম বা মাছর। ইটা হউল কত করি কেজি? 450। 450। আর বেদা? 350। ইবা মেঘ দের, ইবা মেঘ দের, ও দেখো। ও দেখাইলাও, কিতা দেখাইতা? ডিবা দিলাইরায় নি? ডিবা দিলাইরায়। লাগাও, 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 বরফ লাগাও 400 টাকার। খাইল ফাড়াইয়া লইবা মানষরে। হয়। যাই হোক, ও দেখো, ফাঙ্গাস, হায় রে হায়। ফাঙ্গাস মাইনষে অখন মাগনা খাইরা না, কয়দিন পরে টেকা দিয়া পাইতা নায়। হকলে ইগলিশর ফাঙ্গাস খাওয়া অখন। ঠিক আছে না নি? ও দেখো, মেঘে সবটা নষ্ট, ও বাঁচাও। সবটা ভিজাই দিছে। মেঘ দেখে নি অখন, অখন সিজন নি মেঘর। ওই তে মেঘ তো কদিন আগে বাদু অইলো মেঘ। অখন দেখা যায় শীতর সময় মেঘ দিলাইলো, 2 মাসও গেল না। ঠান্ডা, আরো ঠান্ডা পড়তো নি? যে ঠান্ডা পড়ছে, ওগু কুলার না জানে। কিতা রো ভাই সাব? গুসা করছো নি? খুব কষ্ট অই যার দিন ভাত আর বালা দেখি তাও। ইবা কিতা? কিতা কষ্ট যার? কিতা কষ্ট যার? বাজারর পরিস্থিতি খারাপ। ইলা মাতো কেনে, ইমা সুন্দর করি মাতো। ইলা মাতো কেনে? সুন্দর করি মাতো। কও ভাই সাব, দেখরা না নি আপনে? ওলা কও। ওলা কও। মাতো তাই কে যাও, কিতা করো? অত বড় বেটা দেখলে দেখো চাই, আস্তে কুরবানি দিলে দেশর মানষে খাইয়া উড়াইতা পারতা নায়। আমি আছি করি তো সুন্দর করি মাতিয়ার বা, ওলা মাততায় না নি বা। বিয়াতি নি? করছো না নি? তে তো মাতবায় উল্টা পাল্টা। তে তো উল্টা পাল্টা মাতবায়। যাই হোক, আমরা ইতা মজা কররাম বন্ধু বান্ধবর মাঝে, আপনারা মনো কষ্ট লইন না, না কিতা বা? অয়। অয়। ইয়া মালিক। দেখো মেঘে কি সমস্যা বাড়াইছে। যাই হোক, মেঘর সিজন না, তারপরে মেঘ দেন। না নি বা চাচা? ও চাচা, মেঘর সিজন নি অখন? বালা আছো তো? শরীর বালা নি? আচ্ছা, রবো শোনা, দাড়ি উড়ি ফাকি গেছে একবারে সব। মাশাআল্লাহ। কিতা বা, তুমি কিতা? ইলা চাইলে তো মাইনষে ডরাই যিবো ক্যামেরাত। সুন্দর করি চাও, রোমান্টিক। টিকটক করো নি? তে ইলা চাও, ইগলা কই দে, ইলা তো টিকটক করতায়। যাই হোক, মাছ আর মাছ, ইয়া মালিক, ইতা কিতা করতায়? বরফ লাগাই দিবায়। দেখরায় নি কত মাছ, ইয়া মালিক। হায় রে মাছ। তুমি টেকা দিয়া গেলায় না, হ্যাঁ? পাইবা কত করি বিকের? কমলো কিলা দাম? কমছে নি দাম? হ্যাঁ, তো বালা তো, 260 টেকা অইলে তো বালা। পাইবা আসলে ফার্মর অইলেও পাইবা মজা লাগে। আবহাওয়া খারাপর লাগি ভিডিও বানাইরাম, মানে তো আমি গেছলাম গি, কই একটা দিয়া যাই, মেঘর মাঝে কুন অবস্থায় আছইন। ও, কাস্টমার কম। লালবাজারও আছলাম, দেখছি কাস্টমার কম। যাই হোক, মাছ কিতা নিতায়? তুমি তো লাঠি বেচরায়, ইতা লাঠি মাছ তো আমি নেই না, হিঙ্গিও নেই না, তো আর নিবায় কিতা? মানে তুমার আশা খান পুরা অয় না, ইতা তো আরকজনর মাছ। তুমার দোকান আমি দেখলাম অনেক খেয়াল করি। তুমার দোকান দেখলাম আমি, নিবারণ করা যায় নি না কিতা রে ভাই সাব? না খারাপ কইছি? আমরা তো একে অন্যের দুখ বুঝতাম অইবো। কাস্টমার আউকা, আইউকা, অখন মাছ লাগি গেছে হস্তা পানির দরে। অউ যদি আধা ঘন্টার ভিতরে আইও। খালি 15 টেকা করি। 15 টেকা করি। আর খালি বৃহস্পতিবার থাকি 31 ডিসেম্বর পর্যন্ত মাছর উপরে ডিসকাউন্ট চলের। বাজারর বেটাইন কাস্টমার থাকি বেটিন বালা। বেটিন কই? বেটিন তো আইন না। বেটিন না, বসে বসে। ও, বেড়া অনো লাগছে। তে বেটিন ওরা গেলা কই? ঠান্ডার জ্বালায়, ঠিক আছে। বেটিনতরে বুঝাইয়া লওয়া যায়, হ্যাঁ? এরা মন তো নরম থাকে। না বা, খেসবায় গিলা। কমাই কমাইয়া লইও টেকা পয়সা, বুঝছো নি? টেকা পয়সা কমাইয়া লইও বেটিনতরে, এরা বাক্কা কষ্ট করি আইন। কিতা রে বন্ধু? মাতিলাও বন্ধু একটু, আমি আছি তো, তুমি অত চিন্তা করো কেনে? তুমার লস অয় আমারে কইবায়, কুনু অসুবিধা নাই। তুমার লস অইলে আমারে কইবায়, কুনু সমস্যা নাই। হ্যাঁ। ইতা দেখাইয়া তো আমার জানা ধরাইলিছো রে বা। ই মাছগুন নষ্ট অইলে তো কলিজাত ধরবো। হ্যাঁ? ইতা ওলা সময় আর টেকা দিও মিলে না। হ্যাঁ? ও, খুব, খুব সুন্দর সুন্দর মাছ। কিতা করবা এখন? যাই হোক, আইউকা, এখনো রাইত বেশি অইছে না, কাস্টমার আইবা। রাইত বাজের মাত্র 9টা। ও বা, ও মুরব্বি, ও মুরব্বি। কিতা খবর উবর? বালা আফতা আছো নি? চলের তো? আচ্ছা। যাই হোক, বৃষ্টির লাগি, ঠান্ডার লাগি মাল খাল বিকের না বুলে। অউ দোকানে পুরানা দোকান, একবারে সুতলি থাকি লাগাইয়া সবতা মিলে ইখানো। রসা, দড়ি, সুতলি, তালা, আর কিতা কিতা রবো। একবারে দুনিয়ার যা আছে হকলতা পাইবা ইখানো, লুয়া টুয়া লাগাইয়া সবতা। অউ মাছ বাজারর লগে। দেখরা নি? ইগু বউত পুরানা দোকান। না, ভুল কইছি রবো? বউত পুরানা দোকান না নি? একবারে সবতা পাওয়া যায়। টুকর বাজার যেতা পাইতায় না, মদিনা মার্কেট, লামাকাজি, অতা আইবায় টুকর বাজার, অনো আইলে পাইলিবায়। অয়, একবারে ঝাড়ু, হিতান, জুতান, তেল, সাবান, লুয়া, লাক্কড়, করু তেল, কেরাস্তিন, কিতা রবো? ইলা আটলে দিন চলতা নায়। ঠান্ডা, তুমার ঠান্ডা কুন কিগে কইতো? বাবু মরইন, বাবু মরইন শীতে আর ভাতে, তুমার what অইগেছে, বাবুগিরি করতে করতে লাইফ শেষ। অউ যে কইছিল যে দুইটা উপাসে খাইতাম, কায়দা ছাড়তাম নায়। অয়, কায়দা ছাড়তাম নায়, তাইন উপাস থাকবা, কায়দা ছাড়তাম নায়। হ্যাঁ? দেখা, বাপ লইছে, দেখা, দেখা, দেখা। আয়, হ্যাঁ? ও, উদয়ন স্পোর্টিং ক্লাবর? আচ্ছা, নি। আমার চাও, তাইনর অবস্থাটা দেখো। উন্না, উন্না, দূর, চাদর উদ্দর লাগাও। চাদর উদ্দর লাগাও। না, না, বাবু চিতার ভাতে মরইন। বাদে কইবা কুকু, কুকু। যে সময় নিমুনি অইব, তো বুঝবায় কতদিনে বছর যায়। না, কিতা রে? ঠান্ডা, এটা তো হয় না। ও তো যে সময় অইব, ও সময় বুঝবায়। কইবা, "হায় রে নিমুনি, তুমি কই, কতদিন পরে আইলা কই থাকি?" হ্যাঁ, কারেন্ট গেল কেনে? কারেন্ট গেল কিতার লাগি? কারেন্ট কিতার লাগি গেল? কারেন্ট গেছে, মেঘে সমস্যা করতে লাগি। না, না, কাম বাড়াইছো তুমি, কোন সুইচ, তুমি মেইন সুইচ করো, হ্যাঁ? কিতার 3 নম্বর আসামি? আচ্ছা, যাই হোক। ফান্দান এখান 150 টাকা বেচে, যা 200 টাকা ওইটা গেলে তো ফান্দান, ফান্দান ইতা বিয়া শাদিত একটু বলন লইন, ইতা বিয়ার বাজার তো। ইতা অইব, বিয়ার বাজার অইতো হয়। হয়। তো যাই হোক, মাছ উছ দেখউক্কা, সুন্দর সুন্দর মাছ। আমরা আইজ টাইমে একটু মজা করলাম বেশি আর কি, সবর ভালা লাগবো। না কিতা রে বো? হ্যাঁ? কিতা খবর? ভালা আছইন নি? দুলু বাবু আইছইন মিষ্টি বেচিয়া। হয়। কিতার? আচ্ছা নি। যাই হোক, দুলু বাবু ভালা আছো তো? কিতা রে, তুমি বড় একলা অইলা দেখি। হকলর কান্দাত মানুষ আছইন, তোমার কান্দাত মানুষ নাই দেখি। অসুবিধা নাই, বরফ কমি গেছে না কিতা? বরফ মিলে না টেকায়? টেকায় বরফ মিলে না নি? তে আর অসুবিধা কিতা? হারাই দিবা বরফর ভিতরে হকল দিন। টেনশনে মাছ একটা কথা অখান আগে বরফ অই গেলে আগে মাছগুলার মজা মরি যিবো একটু, না কিতা? ও কষ্ট। কিতা রে ভাই সাব? তুমি তো যে বড় বড় মাছ ভাই সাব রাখছো। কিতা করবা এখন? মাছ তো সুন্দর সুন্দর মাছ আছে বাজারো। ইনশাআল্লাহ কালকে আইবা, আমি আজকে কইয়া দিরাম। টুকর বাজার ওই বালা বালা মাছ উঠের, এখন তো মাছর সিজন। সস্তা মাছ, খুব সুন্দর সুন্দর মাছ, একবারে পানির দরে লাগি গেছে। আর 31 ডিসেম্বর, পানির দামে তো আর ওই 31 ডিসেম্বর পর্যন্ত বুলে ডিসকাউন্ট আছে। জি, জি। ওই, কিতা বড় মাছর লগে পাইবা এটা ফ্রি আছে নাই? আয়, মাছর লগে ফ্রি। কথা এটা কিনলে পাইবা এটা ফ্রি। আর 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট বা, মামু লওয়া। দেখি, হর, হর। ও, তা ডিসকাউন্ট হুনিয়া আইছইন না কিতা? কাইল থাকি 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট মাছর উপরে। হয়, হয়। এখন আউক্কা টুকর বাজার মাছ টাছ লউক্কা, হকলরে কউক্কা আইতা। শহরবাসী দেখো। না, না, আমি লাস্টে ফিনিশিং দিমু, কিলা দিরাম না দিরাম, এর আগে সুবে চলবো। হয়। হয়, লাস্টে ফিনিশিং দিবা। যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে মজা কররাম, কিতা কও? তো মজা না করলে আমার লন্ডনি বইনাইন্তে দেখতা কিলা, আর কইতা কিলা, "যাও টুকু বাজার, ও অমুক ভাইর গেছ থাকি মাছ লইয়া আও গিয়াও।" হ্যাঁ, দেশো তারা আছইন বুলে, অন্তাই মাছ খাইলে বেমার আজার কমবো, বালা মাছ মিলে অনো। বৃষ্টির সময় না, এরপরও বৃষ্টি অই গেছে। হ্যাঁ, যাই হোক, ঠান্ডাও বেশি। তো যাই হোক, আমরা আসলে বৃষ্টির লাগি আজকের ভিডিও করা। ওবা, বুঝলাম না, অত মায়া কেনে? টানিয়া লইয়া আইরা তুমার গেছে, মাতাইবা দিরা না ইনো মানষরে, ও দেও তাইন বুলে, "অনো আইতাম, কিতা ঘটনা?" ওবা, ঘটনা কিতা? ভাইসাব, বালা নি? কিতা করে? অত বেজার কেনে? মাছ আজকে পানির দরে বিকের, তুমি মাছ বাজারো আমায় বেজার থাকলে ইটা মানিয়া নেওয়া যাইতো নায়। কিতা কও? হ্যাঁ? অখন গিরাপ বেশি, দাম বেশি। ও কিতা কইন, মাছ বুলে গিরাপ বেশি। তুমরা নু কইলা 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট আছে মাছো। হ্যাঁ? বাজার মান্দা, ডিসকাউন্ট দিছো এর লাগি। তো ডিসকাউন্ট লগে কিতা? ওটা বড় অকল লগে হুগা ফিরি না কিতা? আচ্ছা, আচ্ছা। দেশি মাছ তো। আইজ মনে বাম্পার মারছো রুবো। আইজ মনে হয় সোনার রূপার পানি আনছো, এবার সময় করতা কি? কই তো তুমার মাছ কই? মাছ কই তুমার? ও, কও। কইলাও তো তুমি, কইলাও। লেট। বাড়ির কে? তুমি রাইতকুর খবর জানলা কিলা? না, না, ই রাইতকুর খবর তুমি জানলা কিলা? আমি অখানতা বুঝতে পারলাম না। ই খবর তুমারে কে কইলো? আইডা করি কইরায়। দিনো ঘুমায়, রাইতকুর খান জানলা কিলা ঘুমাইবার দিন না করি? দিনো একলা মানুষ দিনে রাইতে ঘুমায় নি, খান জানো না তুমি? অয়। ই তুমার লাগে কিতা হে? ছোট ভাই নি? তে যারা ঢং করি লাগবে, ইতা আমরা বুঝা ঢং যে করে। কিতা কও? ও, ইটা অখন তো জার্মানি মিলে না। জার্মানি মিলে না তো ইতা কই থাকি ওটা? অনো জার্মানি মিলে নি? ইতা তো বেশি জার্মানি তুলে থাকে। খুব মজার মাছ গো ইতা, আগে খাইতাম, অখন খাই না, গোসা বেশি। আর আগর মানষর লাখান তো দাঁতও নাই। আগে তো বুড়া মানষে ইতা যেতা মন ততা খাইতা। হ্যাঁ। দাঁতও নাই। তুমি দেখি অত হুয়াক দেখাইয়া লইয়া আইলায় অনো, অখন দেখি কুনতা মাতো না। ডরাইরায় নি অখন? হ্যাঁ? না, না, আজকে তো, আজকে থাকি ডিসকাউন্ট তো নাই মনে হয় না, 12টা 1 থাকি না ডিসকাউন্ট। ডিসকাউন্ট চলে। মাছের উপরে বিরাট ডিসকাউন্ট চলে টুকুর বাজার। আপনারা আইউক্কা, বালা বালা মাছ লইলাউক্কা। এখন আওরর জাওরর মাছ যা আছে, হাওর, দেখার হাওর, খাইল্লার হাওর, জিলকার হাওর, হকল হাওরর মাছ। আর যে সুন্দর সুন্দর মাছ টুকুর বাজার, টুকুর বাজার আর লালবাজার মাছর লাগি সেরা। হ্যাঁ। 500 টাকা মাত্র। আচ্ছা, আচ্ছা, চলো। ভাই, মাছ বেচিয়া সবা করলি, সবার দুখ মারাইরা যেন। হ্যাঁ। আজকে হকলখানো বাজার মান্দা, আমি লালবাজার আছলাম সন্ধ্যার সময়, অনো মান্দা বাজার। একবারে বস্তা বেশি, হয়। বেচতে রাজি, তো কাস্টমার। তোমরা হস্তা বেচিয়া তো ভুল করো, হস্তা বেচলে তো মাইনষে একলগে নেয়গি বলাই, আর বাদে কাস্টমার চাইবা না, না। অখন না ফুরাইলে আইতো কিলা? তোমরা হস্তা বেচিও না, গিরাপ বেচলে প্রতিদিন কাস্টমার পাইবা, তুরা তুরা নিবো, ঠিক আছে? হয়। দামে নিবো, ডেইলি আইবো। ইতা বুদ্ধি নিজর খাইয়া কত দিতাম। আমার ইয়া যা মাগনা বুদ্ধি মাইনষরে দিতে, ইতা বুদ্ধিও আমার শেষ অইয়া গেলো। বুঝছো নি? ও তো কত বুদ্ধি দিতায় আর কত দিতাম বা, ওলা হকলখানো গেলে দেওয়া লাগে। আমি দেখিয়ার ইয়ার বুদ্ধি কমি যার, বুঝছো নি? যাই হোক, আমরা একটা মজা করলাম। মজার বিষয় অইলো গি আজকে এখন ভিডিও দেওয়ার কারণ অইলো গি ওটা মেঘ যে দিছে এর লাগি, আর মেঘর লগে লগে বাজার দেখাইলাম আর কি। ও হকলতাই মিলাইয়া কি অইগেলো, ডাইলে চাউলে খিচুড়ি যেটা কইন। চাচা, কিতা রে, তুমি বড় গিয়ারে চাও দেখি, দূর তুকু তুকু, বেয়াদবি অইবো। কই বড় রাগ করি চাও দেখি আমার বাইরে। রাগ নাই তো, রাগ নাই তো। রাগ করছো না তো? তে ঠিক আছে, তে আস্তা রাইতো মাতো, আমি কইতাম মন। জি। জি, ইনশাআল্লাহ, আপনারার দোয়ায় ভালা আছি। অন্তাই গরম গরম খাবার কিছু খাইও মাঝে মাঝে, শরীর। ওই খালি চা খাইলে অইতো না, ওটা পিয়াজি টিয়াজি খাইও। বেটায় তো বালাই বানাই নিতা, ও দেখো না নি। ভ্যারাইটিস চলের। হয়। ভ্যারাইটিস চলে। হ্যাঁ, গিন্নে কিতা? গরম পিয়াজি পাইরাম না, নিতাম পারলাম না। তে তো আইজ খবর আছে। আইজ গরো গিয়া হামাইতা পারতা না ঠান্ডার মাঝে। আইজ মরি তা কুকু কুকু ডাকাইয়া ঠান্ডার মাঝে রাস্তাত। না ভাই সাব, ভালা আছো নি? ও, আরেকজন দেখি লগে, বুঝলাম না। শরীর গতর ভালা আছে নি? ও মনে লাইভ দেখি আইছে, হস্তা নি তাই। যা বুঝি আর ইতা হস্তা বাজারি। না, না, তারা 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট দিছইন মাছর উপরে। এখন ও লইলিতা পারো, যা লইবার, নিয়া রাখি তা আস্তা বছরর লাগি, ঠিক আছে না নি? হ্যাঁ? আফ, মাছর লগে পিয়াজি। হয়, হয়। উল্টা পাল্টা শর্ট অইতো। মাছর লগে পিয়াজি। ও বা, পিয়াজি নাই কেনে? বেটাইন্তর, বেটিন্তে কইয়া দিছে, ইতা না নিলে আইজ ঘরো উঠতা পারতা নায় শীতর মাঝে। ও তো, গরম গরম খানি চলের রে ভাইয়াইন। আঞ্জা থাকি স্যুপ চলে আর রাইত 3টা পর্যন্ত। সকালে এক স্যুপ, বিকালে এক স্যুপ, রাইত এক স্যুপ, মাঝানে আর এক স্যুপ। আইতা হবায়দি অয় আর হবায়দি বিকে, হবা চাও, পুষাইতা পাররা না। দুই টিন, তিন টিন তেল লাগি যায় ডেইলি। কয়টা থাকি বাইশ শুরু অয় নি? আর রাইত কয়টা বন্ধ? রাইত কয়টা বন্ধ? ইয়া মালিক, আফিয়া খিচুড়ি হাউস, টুকর বাজার মাছগল্লির কুনাত। আপনারা আইউক্কা, লইলাউক্কা, খাইলাউক্কা, শরীর গরম করিলাউক্কা ঠান্ডার মাঝে, সুপে মারি দেউক্কা। অয়, অয়। এরপরে আর কিতা কইতাম, ইতা তো আছে গরম গরম খানি খাইয়াও কান্দা বাগিয়া পান লইলতায়। 5 টেকায় মিলে 20 টেকার পান। খাইয়া বেহুশ অই যিতায়। ইতা পান খাইলে নিশা অই যায়, রাইত গিয়া গরম আইর করতায় খালি। ইতা তো আইছিলাম বাবা। মেঘে আনাইছে আমারে, কই, মেঘে। ঘুম পাতাইলা, ভালা আছে। যাই হোক, ও দেখো মাছ বাজারো কিতার ভাই সাব, ও দেখলাম অনো আড্ডায়, অনো পান খাওয়াত আইছো নি? ঠান্ডা লাগে। ইনোর পান খাইলে বেদিশা অই যিবায় বাদে, বুঝছো? হুশার আইলি ভাই। কিলা চলের পান? আলহামদুলিল্লাহ, ভালা চলের। চলের নি? ও দেখো, সিলটি পান খাইবার লাগি ডাট, লগে টেকা দিয়া বিষ খাই দেয়, ও দো সাদা কড়া কততা দিয়া, ইয়া মালিক। সিগারেটর বাস্কর উপরে লেখিয়া দেয়, খাইলেও ক্যান্সার অইবো, এরপরে খাইন টেকা দি। কিচ্ছু করার নাই, যার খাইয়া যা অভ্যাস অই গেছে। তো তারপরেও পান ইকানো সুন্দর সুন্দর কটা আছে, বাটা আছে, পরিষ্কার পরিচ্ছন্নতা আছে, সবে খাইতায়। আর টেকা দিয়াও নিতায়, মাগনাও নিতায় লগে। তিনটা কিনলে একটা ফ্রি, আস্তা ডিসেম্বর পর্যন্ত ডিসকাউন্ট। হ্যাঁ, লগে খাইয়া বেহুশ অইতায়, দরদা আছে, দুলাল দরদা, আরো কিতার অইতা নামও হয় না রে, বুঝো না। ওবা চাও, কত জাতর আইটেম যারা আনি, যেলা চাইবায় ওলা পাইবায়। ইনো দেখছি 15টা, 20টা, 30টা করি বানাইয়া আনি, ইয়া ছাতক থাকি, সুনামগঞ্জ থাকি, দিরাই থাকি, ওটা থাকি। ই পানো অত মজা কিতা লাগি বুঝলাম না। দোকানর নাম নাই নি বা, কাস্টমার আইবা, ইতা পাইতো কিলা তুকাইয়া? হ্যাঁ? আচ্ছা, দেখ, দেখাইলাই শর্টে, ও তো মাছ বাজার, ও মাছ বাজারর কোনাত সুয়েল ভাইর দোকান, ও দেখরা নি? ইনো 20টা, 30টা, 40টা করি একজনে নেয়, ও তো ওটা 20টা লইলিছে, পকেটো ভরিলিছে। যাই হোক, কত 5 টেকা থাকি তো কত টেকা পর্যন্ত পান আছে? 5 টেকা থাকি 10 টেকা পর্যন্ত আছে। 10 টেকা পর্যন্ত তো সস্তাও আছে। যাই হোক, তো কও তো কাস্টমার আইবার লাগি। আর কইয়া গেছে, যার ভালা লাগবে, ওই হিসাবে। ঠিক আছে, ও অইলাই ব্যবসায়ী, ঠিক আছে না নি? আমার মাল ভালা থাকলে আইবা নে, ঠিক আছে। তো যাই হোক ভাই সাহেব অকল, বহুত মাতছি, রাখি দিতাম অইবো এবলা। আর অইতো নায়, বেশি মাতিলিছি আজকে। কিতা রে, মাজন রাখি দেই? না, চা খাইতাম না ইলা। চা আরেকদিন খাইমু আইয়া। ও দেও। কিতা বা শাকের আমার জুলো লাড়া দেও। কিতা শাকের আমার জুল নি? ডাইল নি? শাকের আমার ডাইল। যাই হোক, প্রিয় দর্শক অকল, আসলে সবটা মিলাইয়া বেড়াইছে রে, একটা ভিডিও দিলাম টুকর বাজার থাকি। আমরার প্রবাসী ভাই বইন অকল যেরা আছইন, আকমল ভাইরে মাতাইয়া লাভ নাই, আকমল ভাই বড় হিট, অখন হুটকি হুটকি বিকেন না। অয়। কাই রে আকমল ভাই? ও আকমল ভাই, হুটকি চলের নি? হুটকি চলের নি? চলের তো না নি? আইছে নি বালা বালা আইটেম? মদিনা মার্কেট কার দোকান? ও, একদিন গেছলাম আমি। যাই হোক, হুটকিও আছে ইনশাল্লাহ, বালা বালা হুটকি, পুরানা ব্যবসায়ী অকল। তো সব মিলাইয়া আপনারা আমার লগে থাকবা, আমি যাইরাম গি অখন বাড়িত। না কিতা, বাদ দিলাই ওলা। চাচা যাইগি? ও, চাচিয়ে মারবা, পিয়াজি নিও, আমি কইয়া দিছি। এরা না বুঝলে আমি বুঝি ইতা। ইতা আমি বুঝি। চাচিয়ে কইয়া দিছইন, যদি না লইয়া যাও, হারা রাইত চিত খাইতে অইবা পারা। হয়। না, জাগাখান তো আচ্ছা বাদ দেও, ইখানো যাইও না, ইখান তো কইতাম নি বা। ও, ঘর খান্তা পাইলে অইলো। ই শীতর মাঝে ঘর খান্তা পাইলে অইলো। বারা উবাই দেখছে। 1টা অই গেছে নি? ইয়াল্লা, আমি তো কই 9টা বাজে রে। অখন তো কেনে আমি কিতা? কিতা রে মাজন? পাইকারি দোকান, কিতা বিশাল দোকান, ও দেখো চলের সুপ। ব্যবসা অইলে তারার বাম্পার ব্যবসা। হয়। হয়। ইনশাল্লাহ, ইনশাল্লাহ। যাই হোক, ও যে যেখান কইছিলাম, 31 ডিসেম্বর থাকি মাছর মাঝে ডিসকাউন্ট, 31 ডিসেম্বর পর্যন্ত। ইটা হাছা, ইটা খানোকা কইছে, হাছাও নায়। ইটা মিছা কইছে, ইটা হাছাও নায় তো। ও যে মাছর ডিসকাউন্ট 31 ডিসেম্বর পর্যন্ত। জি, জি। লিগেল। না, বাতুর। Legal discount. হ্যাঁ? ডিসকাউন্ট অইতো নায় নি? 400 টেকার মাল লইলে 20 টেকা ফ্রি। 400 লইলে 20 টেকা ফ্রি নি? আচ্ছা, যাই হোক, রবো শোনা, আমি কইছিলাম, অখন তুমি কইরায় লিগেল, অখন বুঝিয়া নিজা না, বাদে কাস্টমারে বেড়াছেড়া লাগে নি আইয়া। মাইর এটা লাগলে বালা, আমি খান্দাত থাকলে ভিডিও করতাম পারমু। না কিতা? হবায় বাড়াইলি হয়নি? বাবা রে বাবা, অকল বা একেবারে ঠেকা আসছো, কাটো কি নাই, বুঝছো নি? ইতা বলি প্রতারণা, প্রতারণা। তো যাই হোক, রবো শোনা, তোমরা যেটা বালা লাগে কাস্টমার লগে কয়, কাস্টমার তো তোমরার, আমার তো নাই। হ্যাঁ? কোনান থাকি দেখরা, তোমারে আর কোনা তো দেখাই। চাচারে কোন দেশ থাকি দেখরা, এটা ফোন দিও, নম্বর নম্বর তাহলে। চাচার নম্বর কও। আমার নম্বর নি, 01718। 01718। ও, 318238। 318238। কোন দেশো আছইন মানুষ? আত্মীয় স্বজন? আত্মীয় স্বজন, আত্মীয় স্বজন তো আছইন বিভিন্ন জায়গা। সৌদি আরব আছইন নি? লন্ডন আছইন নি? তা আপনারা যারা দেখরা চাচারে এটা ফোন দিয়া দেখিও চাই, কইও চাই বলে কোন দেশ থাকি দেখছইন। দেখছইন, চাচারে দেখাইলাম বালা ইল্লাই। চাচার দুঃখ সুখ তো হুনছইন, নম্বরও দিলাম, একটু ফোন দিও চাচারে। নম্বর ঠিক আছে তোমার? দেখিও আর ওখানে দে। চাচির নম্বর দিছো না তো? তে দেখিও, বাদে গুয়াইবা চাচিরে ও। বুঝছো নি? জিগাইলাম কেনে, কানো বাদে ভুল করলে কাটিয়া ফালাইলাম অনে। ওই, কওয়া যায় না, বেড়া লাগি তো। আছইন না নিলা। বুঝাই আনি বাকি বাদে। চাচার লাখান বুড়াইন আছইন না নি? বউ নাই যে বুড়াইন। বুঝছো নি? তোমার আগলা চুরি কইরাম। নম্বর দিছইন একটা। অখন কইরাম চাচির নম্বর নি দিলেন নি, বগি আগে কোন বুড়ায় বুঝাইয়া বাদে। আছে নি? তো যাই হোক, ধন্যবাদ আফারা অকলরে। আর 31 ডিসেম্বর পর্যন্ত কুনু ডিসকাউন্ট নাই। অয়, যাই গি? ও মেঘ দিছিল করি কই একটু। অয়, অয়। বছরর শেষ ডিসেম্বর, চলের সুবে মাছ। আমরা বিদায় নিলাম গি, সব ভালা থাকবা, সুস্থ থাকবা, আর নিরাপদে থাকবা না কিতা? আর মেঘ টেক খাইবা না, মেঘ খাইলে সর্দি কাশি, ওটা কথা অইবো। কিতা কউক্কা চাই? জি না, আমার বাজারো কাস্টমার আইতো বেশি বেশি, ডিসকাউন্ট আছে। ডিসকাউন্ট আছে? সারা জীবন হুনলাম জুতার দোকানর ডিসকাউন্ট, কাপড়র দোকানর ডিসকাউন্ট, অখন হুনি মাছর দোকানর ডিসকাউন্ট। ই কুন জমানাত পড়লাম রে বাবা অখন? হ্যাঁ, কম্পিটিশন বাজার না কিতা? বুঝাই রে মুরব্বি, অখন বুলে মাছর দোকানর ডিসকাউন্ট। হ্যাঁ, আর কতা দেখতাম বা ই দুনিয়াত, কও চাই। ঘাস কাপ 250 কিনলে বুলে 220 টেকা দেওয়া লাগবো। 10 টেকা ডিসকাউন্ট। 10 টেকা ডিসকাউন্ট, আচ্ছা, রে, ওই শোনা। ওই কিতা শীতত করে না নি? না। না, ও মাথার সমস্যা। ও বেটা। মাথার সমস্যা। ওই দে, ওই দে। দেখো চাই ওলা। জোয়ান আড়ুয়ার লাখান খালি গুরুত্ব গুরুত্ব খায় বেটা ইগুই। ই জোয়ান আড়ুয়াইন তো লাখান গুরুত্ব গুরুত্ব কিতা বুঝলাম না। যাই হোক, ভাই বইন অকল সব ভালা থাকবা, সৌদি আরব, লন্ডন, যেন যে দেশো আছইন অকলর লাগি আমরার আজকের ভিডিও, বিশেষ করি আজকের টুকর বাজারর খবর লগে দিলাম। ওখানো মাংসর ঘরো গরু দুইটা জবো অইবো কাইল সকাল 7টার সময়। যারা যারা আত বড় নিতায় আইবায়, আত বড় ইটা গুর্দা বার্দা নগদ নগদ লইয়া যাইবা গি, লড়াচড়া করবো, ভালা টেকা দি ভালা মাল পাইবায়, ঠিক আছে? আর আরোটা অইলো গি টুকর বাজার মাছর ডিসকাউন্ট চলের, হস্তা লাগি গেছে, ডিসকাউন্টও লাগি গেছে 31 ডিসেম্বর পর্যন্ত। আইবায়, মূলটা অইলো গি যে একটা মেঘ দের, মেঘ কেনে দিল, ও বিষয়টা তুলিয়া দেওয়ার লাগি। আল্লাহ হাফেজ। এনে বাড়ায় না? বাড়ায় না? ও বাড়াইছে। এ কয় আরো দেখা আমার।